琴日遼寧多個地區發生龍捲風，現場狂風大作，巨大風柱可以話係遮天蔽日。黑色嘅漏斗雲快速旋轉直上天空，有地面嘅物件被捲起。其中喺阜新嘅龍捲風發生喺居民區附近，有影片顯示有行駛中嘅車輛被龍捲風捲起之後又跌返喺地。龍捲風過後出現居民樓宇受損、露台窗門破裂、路邊大樹被吹斷等情況。另外，據中共央視新聞報道，琴日下晝2點左右，遼寧鐵嶺開原市嘅金溝子鎮發生龍捲風，附近村莊房屋受損，初步統計有70幾戶受災，200幾人受到影響，有10幾人受傷送院救治。事發之後，當地有多班高鐵停駛。據阜新市市委宣傳部消息，海州區政府通報，琴日下晝1點20分左右，受強對流天氣影響，海州區站前街道基務社區韓家店鎮嘅西方村出現龍捲風天氣，造成部分房屋、車輛、電纜同樹木受損。遼寧省氣象台表示，琴日中午過後到夜晚，瀋陽、鞍山、撫順、本溪、阜新、遼陽領地區同省府示範區以及鳳城、歡甸、黑山、北鎮同埋2縣有雷暴大風，短暫時間有暴雨、冰雹等強對流天氣，風力達到8至9級，局部地區會達到10至11級。喂，睇完咪走住啊！記得 like 啦、subscribe 啦，同埋撳鐘仔先，撐我哋撐真相啊嘛〜